안녕하세요 여러분. 오늘은 할머니 댁에 가는 길이에요. 잠깐 출출해서 휴게소에 왔어요. 바로 가보실까요? Follow me. 여기는 까베기가 엄청 유명하대요. 용절모로 먹었다던데. 하루 주문해볼게요. 까베기. 드디어 까베기를 가지고 왔어요. 이게 5,000원. 와, 정말 맛있겠다. 아, 너무 쫄깃하고 달콤해요. 역시 유명한 이유가 있네요. 또 운전하다가 꼭 출출하면 까베기 드셔보세요. 그럼 저는 다시 할머니 집으로 열심히 또 가볼게요. 그럼 다음에 안녕.